เลือดนี่ ว้า ลงถ้ำเลย โอ้ โดด ว่าสิลองอยู่ว่าจักบาทก็ย่าง นี่เข้าไปหน้าเม็ดอม แล้วก็เข้าไปมีทางเลี้ยวขวา อันเลี้ยว น้ำตีนผู้ ทักทายสบายดี สบายดีกับบรรยากาศเช้าๆ พี่น้องเอ้ย มื้อนี้ตอนเช้ามื้อนี้เฮายังอยู่ป่าอยู่เด้ ลุกมากะ นี่ก็เป็นเวลาตี 3 กว่าๆ แล้ว นายพรานเพิ่นก็ไปเลย ไปโรงยานี่ เฮาก็สิไปนำหลัง ไปหาเลาะลัดเช้า สิขึ้นทางภูพู้นแหละ เฮ้ย นอนก็นอนบ่ได้ มดหลาย ก็เลยก็พากันแยกย้าย นี่ มดงาม หลายขนาดเลย ฤดูกาลมันเนาะ นอนพื้นเลย บ่มีบ่อนผูกเปผูกอูนะ ตี 3 กับ 20 นาที แบบผ้าเหลื่อมเลยนะ เฮ็ดท่าทางคือฝนสิตกนี่ เหลื่อมเลยผ้า เหลื่อมแต่มื้อคืนนี่ แต่ว่ายังบ่ทันตกเดี๋ยวนี้ อ่ะ แล้วก็อย่าเนาะ แล้วก็ไป เมี้ยนเครื่องเมี้ยนของไว้บ่อนสูงๆ แล้วก็ไป ยิงเลยทุกคน โรงยานี่ ยิงหินนะ คิดว่าถืก ตกปุ๊เลย แต่บ่ฮู้ว่าไปอยู่บ่อนใด เข้าถ้ำมาจะเด้ อยู่เทิงนี่ เลือดนี่ ว้า ลงถ้ำเลย ตะกี้ ว้า ไปเลย นะ หอยเลือดนี่ ว่าบ่ตาย ห่วย ว่าบ่ตาย เห็นอุ้มคักแน่นะ เลย นี่เลือดมัน ตกมาใส่นี้นี่ กินหมากยังดิ มันก็จะมีหอยเลือดเด้ หอยเลือดมาพี่เลย เฮ้ย หอยเลือดนี่ ได้ยินเสียง โอ้ อยู่พี่ อยู่พี่ โอ้ย คิดว่าสิพลาดแล้วนี่ นี่ หินอม มีตีนอยู่ ก็แม่นตกถ้ำนี่เลย โอ้ คือมันมาตกถ้ำอยู่นี่ จบเจือ โอ้ย หมดตายวะ หมดเจือ กัดบ่จังเนาะ งามจือเลย ตัวบ่ใหญ่เนาะ บ่ใหญ่ปานใด ตัวโอเคอยู่ส่ำนี่ ยิ่งถืกบ่คัก ถืกทั้งท่อนหลัง บ่ได้ถืกทั้งหน้า ถืกทั้งหน้าอยู่แล้ว อ้าว ถืกทั้งด้านหลังนะ โอ้ เอา โอเค จัดไป เอา ตัว หมดงามหลายอีหลี ถืกทั้งท่อนหลังนะ บ่ได้ถืกทั้งหน้า ถ้าถืกทั้งหน้านี่อยู่เลยอะ ถือว่ามาแล้วส่ำนี่ เห็ดอมนะ อาจสิเป็นตัวบ่ใหญ่ปานใด ปกติมันจะใหญ่กว่านี้ เห็ดอม อันนี้บ่ใหญ่เนาะ คือสิแม่นลูกมัน อันนี้ก็ประมาณสัก 4 โมงเช้านะ เริ่มแจ้งแล้วเด้ นกเริ่มฮ้องแล้วพุ้นเด้ ฟ้าเริ่มแจ้งแล้ว ก็อีกตัวหนึ่งมันโดด ก็ตัวหนึ่งอยู่พี้ ตัวหนึ่งอยู่พี้ แล่นไปเลย แล่นไปเลย ไวขนาดเลย ไวขนาดกองตัวนี้ คักเลยแถวนี้ มีกระรอกเนาะ กระรอกหลาย กระรอกหลายเลย ตัวหนึ่งอยู่กองบกๆ นี่ ไปหากันเลยพุ้น ก็เสียดายเนาะ บ่แม่นว่ายิงบ่ได้เลย แต่เฮาบ่ได้ยิง ก็เว้าอย่างหนึ่งว่ายิงบ่ได้ก็แม่น เพราะว่าเฮาอย่ามารบกวนสัตว์ที่เฮาหาฟกนะ อันที่ใจก็อยากยิงจ่อยๆ แหละ แต่ว่านายพรานเพิ่นสั่ง ถ้าบ่จำเป็นบ่ต้องยิง หาสัตว์ใหญ่ที่เฮาตามหาก่อน ถ้าว่ามันจำเป็นอีหลีจั่งยิง จำเป็นบ่ จำเป็นแบบว่าเฮาบ่มีแนวกิน บ่มีหยังนะ แต่นี้เฮาก็ได้เห็นแล้วเด้ แต่ว่าเฮาก็อยากได้สัตว์ใหญ่ขึ้นอีกนะ ระรอกองยานี่ประมาณห้าโตได้ ฮ้องทั้งหน้าทั้งหลัง ทั้งข้างซ้ายข้างขวาเลย โอ้ เอ้า คิดการใหญ่ใจต้องนิ่ง ถ้าบ่นิ่งก็คือเก่าหั่นแหละ เลาะไปเรื่อยๆ ไก่ โอ้ กระรอกกระตื่น กระรอกท้วงไก่ป่า ไก่ป่าอยู่หั่น กระรอกอยู่ไหน ท้วงกอกเลยอะ นกมากินหมากไม้แล้วทุกคน แต่นกหาไม่ติง หัวนี่กระรอกอยู่หัว กระรอกกินหมากหมอก กระรอกกินหมากหมอกอยู่ทั้งหัวนี่ ตึกๆ นกเลย บินเชิดเลย นี่ๆ นี่นกสองตัวหยอกกัน ยั่วขนาดเลย โอ้ย เสียดายเด้ ถ้าบ่พกนี่ ทั้งหัวนี่กระรอกเลย ทั้งหัวนี่ กระรอกอยู่ทั้งหัวนี่ สั่นเยอะไหม นกกระแสวนี่ ต่ำๆ นี่ บินยั่วขนาดเลยนะ โอ้ บินยั่วขนาดเลยนกกระแสว ยามเฮาบ่ได้ยิงเนี่ย ยามเฮายิงบ่ได้ ยั่ว อยู่เทิง จับเทิงหัวนี่ ยามเฮายิงบ่ได้ เสียงฮ้องสนั่นกระรอกก็ได้ นกกระรอก ยามอยากยิงบ่ได้มี โอ้ ทางพุ้นก็มีกระรอก ในนี่ก็มี ในดอนนี่ เหลือใจเด้ กระรอกกินหมากหมอก โอ้ บัดมื้อหน้าเฮาสิตั้งใจมายิง สิได้อยู่บ่เด้ ย่านบ่ได้ มื้อเฮาตั้งใจคักๆ มื้อเฮามาแบบบ่อยากยิงนี่ โอ้ย เห็นหลาย เก่งมัน คิดว่านะ แต่ยังบ่ทันได้ลอง ยอม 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 คือสิได้แต่เห็นตัวเดียวหั่นแหละ ผ่านก็บ่เห็นห้อย หมูก็บ่เห็น บ่เห็นเทิงห้อย บ่เห็นเทิงโต สัตว์ใหญ่ก็ได้ รอกลับทับก่อน กลับที่พักก่อน กระรอกไต่ขึ้นนี่มันย่าน เล่นอยู่ในกลางทางต่ำๆ เล่นอยู่ในเพื่อยต่ำๆ ไต่ขึ้นไปงาเทิง ไปกอไผ่พุ้นเลย แล้วก็อีก ตัวหนึ่งก็เตื่อมเตื่อมอยู่ อยู่แล้วไม้ไฟ คักโลดนะ มือเฮาบ่อยากยิง อ้อ เลาะกลับ บ่ไหว เห็นไก่บินมาแต่บ่เห็น เห็นแต่นกแซวๆ จะไปจับใส่ไก่ เห็นแต่นกแซวๆ ได้ยินเสียงเคาะไม้ปักๆ นายพรานเขาคือสิมานะ มาแล้วแหละ เบิ่งทรงเคาะไม้ปักๆ ลุงเพิ่นมายังเด้เนาะ มาก่อน ได้แนวมาฝากอยู่บ่ เฮ็ดหยังเด้ ดังปุกปักปุกปักเลย โอ้ย ก็เดี๋ยวว่ามีลาบมีก้อย ฮะ บ่เห็นหยังบ่ลูก นี่หยังล่ะ แม่นเปล่า โอ้ย ได้เห็นหน่อยตัวหนึ่ง นึ่งข้าวแล้วนี่ฮะ ไอ้เข้ามาอยู่อะ บ่ คุณจะได้เข้าอันเย็นหอดแล้ว เออ เอาส่ำนั้นก็ได้แล้วซะ เออ เพิ่นบ่ห้อยพระ เพิ่นบ่ทางมา บ่ค่อยเลาะห้องมาเลย บ่ เลาะห้องมาเลย กระหอกก็จะไม่มันหลาย กระหอกมันเที่ยวถึงไอ้ทางไปนั่นคำหยางหลาย โอ้ สองโตไหลกัน อันนี้หันข้อยย่างมาสุดทางเห็นมาเลยกระหอก นี่เห็นหน่อย โอ้โห เออ เห็นอก สิได้กระตัวใหญ่ก็บ่วะ แม่มันเข้าได้แล้ว ถือมองลุ่ม กระทอนลุ่ม บ่ถือกระทอนเถิง จะได้เผาๆ เลยปะ บ่ได้ใช้ลูกหว่านบ่ ก็ลูกหว่านแล้วนี่ ลูกหว่าน เออ แต่ถ้าบ่แม่นก็ลูกหว่านมันจะสูบแล้ว ลูกโดด บ่ได้สูบบ่ เออ เล่นนี่นี่ ทำนี่แหละ อ๋อ มีแต่มดงาม นำหาก็จนว่างามบ่จื้อนี่ครับ บ่เห็นซ้ำ นี่ครับ มดงามจื้อมันเลยมันดีดมัน ว่าสิลองอยู่ว่าจักบาทก็ย่างมาจนฮอดที่นั้นทางคอมว่ากระทะว่าเลาะห้องมา เว้นของประตูบัดนี้เลย เนี่ยนั่นแหละ ไก่อะเห็นหลายอยู่ไก่ บ่พอไก่ มันจะมันตื่นเลยถือหอกเนี่ย เออ แต่มันมืด มันพอไงอัน แนมบ่ทันได้เห็นโตกระหอกตัวนะ อันไตสลามสวงปอต่อ มื้อคืนนี่ข้อยฝันนะ มื้อคืนนี่ฝันเห็นผู้สาวได้ มื้อคืนนี่ ก็เลยว่า โหยวะ สิมานบ่ เห็นไปหุมหุมไป ไป ไปสุดทาง จนว่าก็จะพ้อไปพ้อเห็น นี่บ่ บ่ อันนี้บ่ ผู้สาว มีแต่ฮอยกัน มีแต่ฮอยเก่านะ ผมเบิ่ง มันบ่หลุดเนาะ หลุดตั้งแต่ถีบอยู่ เพราะว่าฮอยเก่า ว่าสิว่าฮอยเก่าหั่น ฮอยเกิบหมู่เหยียบ ฮอยหมู่ ไปบ่อนใดก็ได้ เลาะ มันหลุดเลาะตามห้องหัวกระทะ มันบ่ลงมาบ่น้อง ก็รวยจังได๋ มันพระคนไม่ได้ก็ยังบ่ฮู้คือกัน หมากบกก็ หากว่าปีนี้นี่สำคัญนี่ สำคัญบ่อนว่า หมากบกมันบ่ได้หมากผู้ต้นนี่ มันคือต้องบอก หมู่สิ มันสิกินทุก บ่ได้มันมีหมากใหม่ ว่าจะผู้ให้ว่านี่ อัน จะแน่บอกเมื่อคืนเพิ่นว่าหลาย มันเบิดอยู่ผู้ ผู้ที่สามารถจะลงมา มันก็มีส่วนตัวอยู่ผู้ ไปบ้าน หมานอยู่บ่อาจารย์ บ่ได้เรื่องได้ราวดอก ไปบ่เห็นหยัง โอ้ เบิดคืนย่าง เบิดคืนเลย ย่างหัวผู้โค้งผู้ ลงไปฮอดภาคผู้ทางเบื้องนั่นพุ้น บ่เห็น ให้มัน อันนั้นได้ซะ มองว่าสิไปได้ซะ บ่ได้เรื่องดอก บ่ไปก็ได้ โอ้ มันบ่อยู่ มันมีคนไปไล่นะ เฮ็ดจะได้ผักขัวบ่ เห็นฮอย ผักให้ได้เจ้าจัดการ เจ้าปรุง เอาขัวก็ได้ลุง มันยังมีชีวิตชีวาจักหน่อย ไอ้ ครึ่งหนึ่งปิ้งเนาะ เออ นั่นแล้วแต่ เอาแนวนั้นก็ได้ โอ้ เคียงเนาะ เคียงจำเป็น เอาไปพักแห้งก็โดนดงไว้แล้วเนี่ย เคียงเด็ก อย่าไปห่วง มาป่าอยู่แล้ว อันนี้เอาออกมาซอยเอาไหม ซอยก่อน หนูว่ามันข้ามไปทางถ้ำดิบใหม่นี่ ตัวนึง อันนั้นมันรอลมออก ฮอยที่พอเขาเห็นมันข้ามไปพี้เด้ ไปนำเบิ่ง ข้ามหัว ก็เลาะละข้ามบนนั้นครับ บ่เห็น บ่เห็น บ่ ดีได้บ่ มันต้องมีส่งใดส่งหนึ่งนะ ไปเลยนะครับ เคียงเฮานี่ก็เลาะอยู่เด้ หมูแม่ลูกอ่อน หมู เคียงก็ เนี่ย เดี๋ยวนี้ พอได้แก้ไขอยู่ ตอนหน่อยเถอะวะ เอ้ย เลาะน้ำแก้วไกลๆนี่แหละ แถวไกลๆ เลาะแถวพุ้นแหละ เออ แถวชายไฮ่พุ้นแหละ คันมันมี มันบ่มีก็เมือ ตู้หนึ่งก็ลงคุ้มขี้ย่างไม่ติดครับ หนึ่งไม้ตรงว่ากัน ว่ามันต่าง โอ้ย อยู่ๆ นะ มาเขามันสิได้นะ มันต่างเลย มาที่บ่ได้มันก็ต่างโลด นี่มานี่มันมีคนคล้องแท้ๆเลยอยู่เนี่ย หรือสิแม่นไผมาขาย เอาอันนั้น สิเมือได้ซะ โอ้ มันได้เมืออยู่แล้ว มื้อนี้จะได้ก็ได้เมือ มันคนคล้อง มันบ่ได้ดอก หมู่รถจมนั่นอยู่ อย่างนั้นเคียงเนาะ โอ้ย มันคือคอยบ่มีไผจมเลยอาจารย์นี่ เอาจะได้ลูก ตัวนั้นผัก อันนี้ผักบ่ ย่านบ่พอหมู่โตกับพูดหนึ่ง หลายบ่เต็ง หลายมันเต็ง มาจูนั่นมันบ่แม่นว่าพากันไปทางใดดี มาแล้วบ่ดีว่าซั่น คิดว่าคันถ้าว่าบ่เห็นปืนนี่หั่น บ่เห็นสิ่งเห็นของหั่นสิเขียนไว้ บ่ขึ้นเมือกะยา สิเขียนหนังสือไว้แล้วสิลงมือ ย่านหมู่ของทางไป บ่ต้องขึ้นเมือก็ได้ว่าติ โอ้ย ผักเทียมมานำมื้อนี้ มีอย่างลืมเด้อ น้ำแตงตัวมันสุกโดนควันหั่น เจ้าของเขามาเก็บไปหมด เห็นแต่ฮอยรถไถ คือสิแม่นว่า อ๋อ ง่ายกว่าปิด เอาให้มันคู่หน่วยอยู่นะ เพราะว่าสิเหลือใจอันงัวเฮ็ดของเขาเด้ เหยียบถิ่ม บ่กินก็ดี หน่วยสุกๆ กินเฉย งัว เขามาคือ เขาไปเลาะน้ำตาหวยบ่มี มันไปยังไงกันเลยดิ เนาะ มาดูกับกู้ เนาะ ว่าสิลงไปอาบ บ่ มันอาบบ่ได้ดอก น้ำนี่ อาบไปซ้ำว่าไปแม่ขี้ควายโลดเด้อเจ้า ทางลุ่มบ่ได้ยินเสียงปืนหม่องเช้านี่ เซี่ยว ๆ เบิด ทางลุ่มพุ้นนะ ปืนอะไรแหละ ปืนทางล่างนะ บ่อยากได้ไปเลยเด้อ วันนี้ลุงเพิ่นก็นึ่งข้าว บ่าวอาทิตย์ก็สิอบอีเห็น คั่วมันอบแบบ จักหน่อยข้าวสุก ข้างขึ้น ไก่สุกเลย นี่เข้าไปหน้าเม็ดอม แล้วก็เข้าไปมีทางเลี้ยวขวา อันเลี้ยวซ้ายนี่ นำไปก็ข้ามบอนปั๊บเลย บกซุ่มเลย เออ วิทย์ข้ามบอนไปก็บกซุ่ม โอ้ มาย่านมือกูพุด อยากกินข้าวแล้วบ่ บ่ อยากให้มันพร้อมกันหา อยากให้นอนเกินสิเพะนะ ข้อยเลิกแล้วข้อย ซ้ำสิกูกลับคักต่ออีกได้ อย่ามัน กุบกับ กรุบกุบกับ กรุบกุบกับ เอาอะไรก็ตำหมูกินหกโบ ปลาขันแล้วลูก อันนั้นก็จะน้อยจังนะ ใจเย็นนะ เออติ มันตกไว้ บ่แม่นว่าสิ โอ้ เป็นจะได้แหละ ข้าวหนึ่งได้ยินเสียงครับ ขัวเห็นเฮา มึงควรสิแจ้ง โอ้ สีสวัสดยิง มึงคือสิได้ยิงไวแท้วะ มันพาไปพุ่นละบ่ ต้มบ่หั่นไง กะเพ ต้มเลยเนาะเจ้าเนาะ โอ้ ง่ายๆเลย น้ำหม้อหนึ่งเลยเด้ น้ำหม้อหนึ่งเลยเนาะ คือว่าแล้วมันสุกเลยน้ำก็ได้ น้ำหม้อหนึ่งรส เออ อ๋อ มันโปรตีนสูง อีผู้องค์หลวงองค์ยองแต่พี่อะมันเฮาก็ยังกินอยู่เว้ย ต่อมัน คักแล้ว คักแล้ว เติมน้ำใส่จักหน่อย โอเคเลย คือสิเรียบร้อยแล้วแหละ สุกแล้วนะ อยากกินข้าวแห้ง ส่ำนี้ก็โอเคแล้ว ขนาดทางมานี่ไผขึ้นมาชื่นใจ นะ แต่บักนาวกินแล้ว เป็นที่แล้ว อาจารย์เลย กินข้าวนำกัน แต่ก่อนมีแห้งยางเด้ แห้งยางมีแต่ข้าวบ่กินนั่น ว่าแต่สบายสบาย ลมทับสันก่อน ให้หัวส่วนลงก่อน เฮ็ดได้เลย จักย่างบ่ย่างแล้วพาย่างมาแต่หน้ากองเขา สัตว์ขึ้นมาหลังผู้ ได้เห็นอยู่หลังผู้ โอ้ เอา ได้อยู่ใส่กระยามัน มา บ่ต้องเว้าหลายความเฮา ดูเขาคิดว่าเอาเขาใส่ทิพย์ ขั้นแรกนี่ครับ เฮ็ดแล้วได้จากพิธี ดีบ่ ใส่ดิบน้ำ เอา ใส่ทิพย์น้ำบ่ เออ แม่นแหละ เออ ใส่ให้ทิพย์ไว้ ให้กินจะอยู่นี่ เป็นแห้งแข้งแค่ได้เด้อ มาหาอยู่หากินก็ดี โศกมานผู้หูคน อยู่ดีมีแห้ง เขาดูหลาน ปากรักษาเบิ่งแยงไปทางหน้า ก็มาเหยียบขามาทางหลัง มันเหยียบแข้งนี่ ไปทางใดก็ให้มันมีโศกมีลาภ ให้มันได้ดีนะ มา ทุกคนมากินข้าวนำกันมานี่ ปาด ยังลูก อันนั้นมันเน่าบ่จักของเน่า มิดจิลีอยู่ เออ มันก็ ได้บ่ ได้ ถ้าบ่ได้หมากใหม่ ของข่อยก็มี ตัวนี้แหละ เอามันนำชุงเจ้าหั่น ยังมีอีกเลย หืม จักมันเหี่ยในใส่ หอย บอกเลยว่ามันเหี่ย สิได้ไปหาเก็บอีกแล้ว ข่อยเอาออกได้หมดขึ้นหลาย หมากหนึ่งไม่ไหม้หนึ่ง เอาได้แล้ว เฮาไปนอนอยู่ในรังถ้ำตัวนั้นหั่น เข้ากันทุกคน ปลุก เน่าเลย ปลุก มา มา จัดการ นั่ง เอาลายข่วม นี่ ผักหอมมาใส่ ยังเอาไว้อยู่นี่อยู่ เอาทีละอย่าง มันโลดนะ ผมบ่ใส่ก็ได้ดอก นายขวยมาเฮ็ดน้ำนี่เนาะ นี่ต้องวางถึงดีกว่าจ้ะ มันต้องไปหา เขาแล้ว เขาแล้ว โตนวังที่ใหญ่ได้อาบนี่ ยังไงนี่ วางถึง วางขวยเห็น บัดนาลีปัจจุรอทีแรกจะได้ปลูกมาแต่ทางแกงจิงขาด น้ำตีนผู เยื่องเห็นก็เยื่องผู้เดียวส่วนมากแล้วมันบ่อยากทันมัน อันนี้มันกินหมากไม้ซื่อๆ คันหมาเลยไล่ขึ้นหั่น โว้ย บ่อยากทัน มันเห็นกบ เห็นกบมันแล่น แล่นด้วย มันบ่ได้กินอยู่หม่องนั้นไหน มันมาแล้ว ก็หม่องนั้นมันบ่ได้มีกระต้นหมากไม้ มันมาแต่หม่องอื่น มันกบ มันกบ มันกบแซมไข่แทง แล้วมันก็ขึ้นกกไม้ แต่บางโตข้อยเห็นบางทีก็ขึ้นฮอดกลางลำ แล้วก็ลง เอาเห็นอยู่หลังภู เห็นข้าอยู่ เจ้าอยู่ไกลมันก็ลง เจ้าอยู่ไกลมันก็ขึ้นนะฮะ เห็นกับคนที่เหยียบกันยังบ่เห็น เห็นอยู่ มันหลับตาบ่ บ่แนมไฟ อีหยังหลายๆ มาเบิ่ง อ้า อีเห็นได้นี่หว่า เบิ่งว่า ปังอันนี้จักไปทางใด ลูกปืนก็เดียวกู บัดนี้หลังจากกินข้าวกินน้ำแล้วก็ปิ้งเนื้อไว้ ปิ้งเนื้อไว้แล้วก็สิเก็บเครื่องเก็บของย้ายบ่อนได้บัดนี้ โอ้โต ไปแล้ว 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 เอา โอ้ย พอดีเหลืองเต็มเลย แดงอองตอง พอดีคัก อ่ะ บัดนี้ก็สิได้ปิ้งเนื้อไว้ แล้วก็สุก แล้วก็สิเอาไว้ แล้วก็สิได้ย้ายบ่อนได้บัดนี้ ก็เฮาสิได้ไปอยู่บ่อนใดก็จั่งว่ากันเนาะ สำหรับคลิปวิดีโอนี้ก็ขอขอบคุณขอบใจที่ท่านติดตามรับชมมาแต่ต้นจนจบเด้อ เอา มาพ้อกันใหม่ในวิดีโอต่อไป สำหรับวิดีโอนี้ บ่าวอาทิตย์ขอกล่าวคำว่า สบายดี